안녕하세요. 정서적 재리딩의 정서적입니다. 이번 영상에서 여러분과 함께할 책은 다산책방에서 출간된 시인 백성님의 나와 나타샤와 흰 당나귀입니다. 이 책은 제가 원래 업로드한 영상이 있었는데 책 속에 멘트도 없었고 영상 음질도 엉망이어서 아쉬운 부분들이 많았었는데요. 이번에 다시 출판사의 허락을 받고 제 업로드를 준비해 보았습니다. 백석. 우리가 학교 교과서에서 자주 뵙던 시인이시죠? 저 같은 경우는 교과서에 등장하는 시 하면 괜히 어렵고 딱딱한 시 이렇게만 생각이 돼서 사실 백성님의 시는 내신이나 수능 공부 관련 외에는 큰 관심을 갖지는 않았는데요. 2020년 11월 충무아트센터에서 뮤지컬 나와 나타샤와 흰 당나귀를 관람하면서 백성님의 시에 새로이 눈을 뜨게 되었습니다. 뮤지컬 나와 나타샤와 흰 당나귀는 시인 백성님과 기생 자야의 슬픈 러브스토리를 담고 있는데요. 뮤지컬에 등장하는 노래들과 대사들이 백성님의 시로 이루어져 그 감동이 한층 더 크게 다가옵니다. 백성님의 시 중에 교과서와 수능 내신에 등장해서 우리를 힘들게 했던 여승이라는 시가 그렇게 슬프고 아름다운 시였는지, 그리고 나와 나타샤와 흰 당나귀가 그렇게 가슴이 절절한 시였는지 처음 알았어요. 평소에 자주 접하던 시였는데 왜 이 아름다움을 몰라봤을까 하는 생각이 들었습니다. 그래서 공연을 본 직후 백성님 시집도 읽어보고 백성님에 대해 여러 가지 자료를 찾아 읽기도 했습니다. 백성님은 평안북도 출생으로 본명은 백기행입니다. 오산중학과 일본 도쿄 아오야마 학원을 졸업하시고 1935년 조선일보에 정주성을 발표하면서 주목을 받았고 1936년 우리에게도 잘 알려진 첫 시집 사슴을 발표하였습니다. 백성님의 시들은 방언을 즐겨 쓰면서도 모더니즘을 발전적으로 수용한 것이 특징인데요. 토속적이고 민족적이면서 특이한 경지를 개척하는 데 성공한 시인으로 8.15 강복 후에는 고향에 머물면서 1995년 사망하신 것으로 알려져 있습니다. 백성님 사진을 인터넷으로 보니 신성록 배우님을 닮은 것 같기도 하고 정말 잘생기셨더라고요. 키가 183에서 185cm나 되면서 옷도 잘 입어서 여학생들에게 아주 인기가 많으셨다고 합니다. 김기리 시인님은 백석이 곱슬머리를 하고 강화문 거리를 걸을 때면 마치 프랑스 파리의 거리를 보듯 거리가 환해졌다라고 하셨다네요. 정말 말만 들어도 가슴이 설레어 옵니다. 이번 영상에서는 뮤지컬 나와 나타샤와 흰 당나귀에 등장했던 시들을 중심으로 낭독을 해보았는데요. 우리에게 잘 알려진 윤동주 시인님 역시 백성님의 엄청난 팬이었다고 하더라고요. 시인들의 시인이라고 불리었던 백성님 시의 특유의 서정적이고 아름다운 감성을 함께 느끼실 수 있으면 좋겠습니다. 그럼 본 영상을 허락해주신 다산책방에 감사드리며 지금부터 낭독을 시작하겠습니다. 나와 나타샤와 흰 당나귀. 백석. 선의사. 낡은 나주반에 흰밥도 가재미도 나도 나와 앉아서 쓸쓸한 저녁을 맞는다. 흰밥과 가재미와 나는, 우리들은 그 무슨 이야기라도 다 할 것 같다. 우리들은 서로 믿었고 정답고 그리고 서로 좋구나. 우리들은 맑은 물 및 해정한 모래톱에서 하구 긴 날을 모래알만 헤이며 잔뼈가 굵은 탓이다.
바람 좋은 한벌판에서 물닭이 소리를 들으며 다니스를 먹고 나이 들은 탓이다. 외따른 산골에서 소리 개소리 배우며 다람쥐 동무하고 자라난 탓이다. 우리들은 모두 욕심이 없어서 희어졌다. 착하디 착해서 새갓은 가시 하나 소나기 하나 없다. 너무나 정갈해서 이렇게 파리했다. 우리들은 가난해도 서럽지 않다. 우리들은 외로워할 까닭도 없다. 그리고 누구 하나 부럽지도 않다. 흰밥과 가재미 하나는 우리들이 같이 있으면 세상 같은 건 밖에 놔도 좋을 것 같다. 바다. 바닷가에 왔더니 바다와 같이 당신이 생각만 나는구려. 바다와 같이 당신을 사랑하고만 싶구려. 구부 타고 모래톱으로 오르면 당신이 앞선 것만 같구려. 당신이 뒷선 것만 같구려. 그리고 지중지중 물가를 거닐면 당신이 이야기를 하는 것만 같구려. 당신이 이야기를 끊는 것만 같구려. 바닷가는 계지꽃에 계지 안이 나오고 고기 비늘에 하얀 햇볕만 세리세리하야 어쩐지 쓸쓸만 하구려. 섞인만 하구려. 내가 이렇게 외면하고 거리를 걸어가는 것은 장풍 날씨가 너무나 좋은 탓이고 가난한 동무가 새 구두를 신고 지나간 탓이고 언제나 꼭 같은 넥타이를 매고 고운 사람을 사랑하는 탓이다. 내가 이렇게 외면하고 거리를 걸어가는 것은 또 내 많지 못한 월급이 얼마나 고마운 탓이고 이렇게 젊은 나이로 코 및 수염도 길러보는 탓이고 그리고 어느 가난한 집 부엌으로 달째 생선을 진장에 꼿꼿이 지진 것은 맛도 있다는 말이 자꾸 들려오는 탓이다. 절망. 북간의 계집은 튼튼하다. 북간의 계집은 아름답다. 아름답고 튼튼한 계집은 있어서 흰 저고리에 붉은 길동을 달아 검정 치마에 받쳐 입은 것은 나의 꼭 하나 즐거운 꿈이었더니 어느 아침 계집은 머리에 무거운 동이를 이고 손에 어린 것에 손을 끌고 가파로운 언덕길을 숨이 차서 올라갔다. 나는 한종일 서러웠다. 외갓집. 내가 언제나 무서운 외갓집은 초저녁이면 안팎 마당이 그득하니 하얀 나비 수염을 물은 보득지근한 북쪽제비들이 시글시글 모여서는 짱짱짱짱 새스럽게 울어대고 밤이면 무엇이 기와굴에 무리돌을 던지고 뒤우란 배나무에 쬐뜻하니 줄등을 헤어달고 부뚜막에 큰 솥 적은 솥을 모조리 뽑아놓고 재통간 사람의 목덜미를 그냥 나려 눌러선 잿다리 아래로 쳐박고 그리고 새벽녘이면 고방 실엉에 채국채국 얹어둔 모랭이 목판 시루며 함지가 땅바닥에 넘너르니 널리는 집이다. 국수. 눈이 많이 와서 산에새가 벌로 나려매기고 눈구덩이에 토끼가 덜어 빠지기도 하면 마을에는 그 무슨 반가운 것이 오는가 보다. 한가한 애둥들은 어둡도록 꽝사냥을 하고 가난한 엄매는 밤중에 김치 가재미로 가고 마을을 구수한 즐거움에 사서
은근하니 흥성흥성 들뜨게 하며 이것은 오는 것이다. 이것은 어느 양지기 혹은 능달 쪽 외다른 산옆 응댕이 예대가리 밭에서 하룻밤 뽀얀 흰김 속에 접시기 소기름 불이 뿌연 부엌에 산멍에 같은 분틀을 타고 오는 것이다. 이것은 아득한 옛날 한가하고 즐겁던 세월로부터 실같은 봄빛 속을 타는 듯한 여름볕 속을 지나서 들크레한 구시월 갈바람 속을 지나서 대대로 나며 죽으며 나며 하는 이 마을 사람들의 의젓한 마음을 지나서 텁텁한 꿈을 지나서 지붕에 마당에 우물 둔덩이에 한방눈이 푹푹 쌓이는 어느 하루밤 아베 앞에 그 어린 아들 앞에 아베 앞에는 왕사발에 아들 앞에는 새끼 사발에 그득히 살이어 오는 것이다. 이것은 그 곰의 잔등에 엎여서 기려놨다는 먼 옛적 큰 마니가 또 그 집등 세기에 서서 재채기를 하면 산 너머의 마을까지 들렸다는 먼 옛적 큰 아버지가 오는 것 같이 오는 것이다. 아, 이 반가운 것은 무엇인가? 이 희스무레하고 부드럽고 수수하고 심심한 것은 무엇인가? 겨울밤 쩡하니 익은 동치미국을 좋아하고 얼얼한 댕추가루를 좋아하고 싱싱한 산꽁의 고기를 좋아하고 그리고 담배 내음새, 탄수 내음새, 또 수육을 삶는 육수국 내음새, 자욱한 더북한 삿방 쩔쩔 끓는 아르굿을 좋아하는 이것은 무엇인가? 이 조용한 마을과 이 마을의 의젓한 사람들과 살뜰하니 친한 것은 무엇인가? 이 그지없이 고담하고 소박한 것은 무엇인가? 목구 오대나 나린다는 크나큰 집 다 찌그러진 들쥐고방 어둑시근한 구석에서 쌀독과 말쿠지와 숫돌과 신뚝과 그리고 옛적과 또 12대성님과 친하니 살으면서 한 해에 몇 번 매연지나 먼 조상들의 채방등 제사에는 컴컴한 고방 구석을 나와서 대멀머리에 외압맹건을 지르터 맨 늙은 재간의 손에 정갈이 몸을 씻고 교우 위에 모신 신주 앞에 한한 촛불 밑에 피나무 소담한 제상 위에 떡, 보탕, 식혜, 산적, 나물찌짐, 반봉 가일들을 공손하니 받들고 먼 후손들의 공경스러운 절과 잔을 굽어보고 또 엘 끓는 통곡과 축을 기해하고 그리고 한문 뒤에는 흠양 오는 구신들과 호의 접하는 것. 구신과 사람과 넋과 목숨과 있는 것과 없는 것과 한 줌 흙과 한 점 살과 먼 옛 조상과 먼 훗 자손의 거룩한 아득한 슬픔을 담는 것. 내 손자의 손자와 손자와 나와 할아버지와 할아버지의 할아버지와 할아버지의 할아버지의 할아버지와 수원백시 정주백촌에 힘세고 꿋꿋하나 어질고 정많은 호랑이 같은 곰, 같은 소, 같은 피에 비 같은 밤, 같은 달, 같은 슬픔을 담는 것. 아, 슬픔을 담는 것. 고야. 아베는 타강 가서 오지 않고 산비탈 외다른 집에 엄매 하나와 단둘이서 누가 죽이는 듯이 무서운 밤 집 뒤로는 어느 산골짜기에서 소를 잡아먹는 노나리꾼들이 도적놈들 같이
쿵쿵거리며 다닌다. 날기 멍석을 져간다는 닭 보는 할미를 차굴린다는 땅 아래 고래 같은 기앗집에는 언제나 니차 떡에 청밀에 은근 보아가 그득하다는 외발가진 조마구 뒷산 어둠에도 조마군의 나라가 있어서 오줌 누러 깨는 제밤, 머리맡에 문살에 대인 유리창으로 조마구 군병의 새까만 대가리, 새까만 눈알이 들여다보는 때 나는 이불 속에 자지러부터 숨도 쉬지 못한다. 또 이러한 밤 같은 때 시집갈 처녀 막내 고모가 국에 넘어 큰 집으로 치장감을 가지고 와서 엄매와 둘이 소기름에 쌍심지에 불을 밝히고 밤이 들도록 바느질을 하는 밤. 같은 때 나는 아랫목에 삭기를 들고 새든 밤을 내어 바람쥐처럼 발거먹고 은행 여름에 인두불에 구워도 먹고 그러다는 이불 위에서 강대너미를 뒤이고 또 누워 굴면서 엄매에게 운목에 두른 평풍의 새빨간 천뒤의 이야기를 듣기도 하고 고무더러는 밝은 날 멀리는 못 난다는 메추라기를 잡아달라고 조르기도 하고 내일같이 명절날인 밤은 부엌에 쬐뜻하니 불이 밝고 소뚜껑이 노르며 구수한 내음새 곰끄기 무릎 꿇고 방 안에서는 일갓집 할머니가 와서 마을의 소문을 펴며 조개 송편에 달 송편에 젠두기 송편에 떡을 빚는 곁에서 나는 밤소, 팥소, 설탕 등 콩가루소를 먹으며 설탕 등 콩가루소가 가장 맛있다고 생각한다. 나는 얼마나 반죽을 주무르며 흰 가루손이 되어 떡을 빚고 싶은지 모른다. 섣달에 내빌날이 들어서 내빌날 밤에 눈이 오면 이 밤엔 새하얀 할미 귀신의 눈 귀신도 내빌 눈을 받노라 못난다는 말을 든든히 여기며 엄매와 나는 앙금 위에 떡돌 위에 곱새담 위에 함지를 펼치며 대냥푼을 놓고 치성이나 들이듯이 정한 마음으로 내빌눈 양눈을 받는다. 이 눈새기물을 내빌물이라고 제주병의 진상 항아리에 채워두고는 해를 묵여가며 곱불이 와도 배앓이를 해도 가피키를 알아도 먹을 물이다. 남신의주 유동 박시봉방. 어느 사이에 나는 아내도 없고 또 아내와 같이 살던 집도 없어지고 그리고 살뜰한 부모며 동생들과도 멀리 떨어져서 그 어느 바람쐬인 쓸쓸한 거리 끝에 헤매이었다. 바로 날도 저물어서 바람은 더욱 세게 불고 추위는 점점 더해오는데 나는 어느 목순의 집 헌 사슬간 한 방에 들어서 진을 붙이었다. 이리하여 나는 이 습내나는 춥고 느긋한 방에서 낮이나 밤이나 나는 나 혼자도 너무 많은 것 같이 생각하며 비롱배기에 북덕불이라도 당겨오면 이것을 안고 손을 째며 제 위에 뜻없이 글자를 쓰기도 하며 또 문 밖에 나가지도 않고 자리에 누워서 머리에 손깍지 베개를 하고 굴기도 하면서 나는 내 슬픔이며 어리석음이며를 소처럼 연하여 새김질하는 것이었다. 내 가슴이 깡 메어 올 적이며 내 눈에 뜨거운 것이 핀 개일 적이며 또 내 스스로 화끈한 낯이 붓도록 부끄러울 적이며 나는 내 슬픔과 어리석음에 눌리어 죽을 수밖에 없는 것을 느끼는 것이었다. 그러나 잠시 뒤에 나는 고개를 들어 허연 문창을 바라보든가 또 눈을 떠서 높은 천장을 쳐다보는 것인데 이때 나는 내 뜻이며 힘으로 나를 이끌어가는 것이 힘든 일인 것을 생각하고 이것들보다 더 크고 높은 것이 있어서
나를 마음대로 굴러가는 것을 생각하는 것인데, 이렇게 하여 여러 날이 지나는 동안에 내 어지러운 마음에는 슬픔이며 한탄이며 가라앉을 것은 차츰 앙금이 되어 가라앉고, 외로운 생각만이 드는 때쯤 해서는 더러 나주손에 살랑살랑 사랑눈이 와서 문창을 치기도 하는 때도 있는데, 나는 이런 저녁에는 하루를 더욱 다가끼며 무릎을 꿇어보며 어니 먼 산 뒷옆에 바우섭에 따로 외로이 서서 어두워 오는데 하이하니 눈을 맞을 그 마른 잎새에는 살랑살랑 소리도 나며 눈을 맞을 그 드물다는 굳고 정한 갈매나무라는 나무를 생각하는 것이었다. 여운안골 쪽. 명절날 나는 엄매 아베 따라 우리 집게는 나를 따라 진할머니 진할아버지가 있는 큰 집으로 가면 얼굴에 별자국이 솜솜난 말수와 같이 눈도 껌뻑거리는 하루의 배안비를 짠다는 벌 하나 건너집엔 복숭아 나무가 많은 실리 고무 고무의 딸 이녀, 작은 이녀, 16, 40이 넘은 호라비에 후처가 된 포조족하니 성이 잘 나는 살빛이 매감탄 같은 입술과 젖꼭지는 더 까만 예수쟁이 마을 가까이 사는 토산 고무고무의 딸 승려, 아들 승봉이. 60리라고 해서 파랗게 베이는 산을 넘어 있다는 해변에서 가부가 된 코끝이 빨간 언제나 흰옷이 정하든 말끝에 설게 눈물을 짤 때가 많은 큰골 고무고무의 딸 홍며, 아들 홍동이, 작은 홍동이. 배나무 접을 잘하는 주정을 하면 토방돌을 뽑는 오리치를 잘 놓는 먼 섬에 반디접 담그러 가기를 좋아하는 삼춘. 삼춘 엄매, 사춘 누이, 사춘 동생들이 그득히들 할머니 할아버지가 있는 안간애들 모여서 방 안에서는 새우새 내음새가 나고 또 인절미, 송구떡, 콩가루 찰떡의 내음새도 나고 끼대의 두부와 콩나물에 볶은 잔디와 고사리와 도야지 비계는 모두 선득선득하니 찬 것들이다. 저녁술을 놓은 아이들은 외양간 섭 밤마당에 달린 배나무 동산에서 지잡이를 하고 숭굴막지를 하고 꼬리잡기를 하고 가마 타고 시집 가는 노름, 말 타고 장가가는 노름을 하고 이렇게 밤이 어둡도록 북적하니 논다. 밤이 깊어가는 집안에 엄매는 엄매들끼리 아랫간에서들 웃고 이야기하고 아이들은 아이들끼리 웃간 한 방을 잡고 조아질하고 쌈방이 굴리고 발이 깨돌림을 하고 호박대기 하고 제비손이 구손이 하고 이렇게 하디의 사기 방등에 심지를 몇 번이나 돋구고 홍게닭이 몇 번이나 울어서 졸음이 오면 아랫목 싸움 자리 싸움을 하며 히드득 거리다 잠이 든다. 그래서는 문창에 턱납새의 그림자가 치는 아침 시누이 동생들이 uk적하니 흥성거리는 부엌으론 샘문 틈으로 장지문 틈으로 무이진 갯국을 끓이는 맛있는 내음새가 올라오도록 잔다. 여승. 여승은 합장을 하고 절을 했다. 가지치의 내음새가 났다. 쓸쓸한 낯이 옛날같이 늙었다. 나는 불경처럼 서러워졌다. 평안도의 어느 산 깊은 근던판. 나는 파리한 여인에게서 옥수수를 샀다. 여인은 나어린 딸아이를 따리며 가을밤같이 차게 울었다. 서법같이 나아간 지아비 기다려 10년이 갔다. 지아비는 돌아오지 않고 어린 딸은 도라지꽃이 좋아
돌무덤으로 갔다. 산골도 설개울은 슬픈 날이 있었다. 산절의 마당기에 여인의 머리오리가 눈물방울과 같이 떨어진 날이 있었다. 나와 나타샤와 흰 당나귀. 가난한 내가 아름다운 나타샤를 사랑해서 오늘 밤은 푹푹 눈이 내린다. 나타샤를 사랑은 하고 눈은 푹푹 날리고 나는 혼자 쓸쓸히 앉아 소주를 마신다. 소주를 마시며 생각한다. 나타샤와 나는 눈이 푹푹 쌓이는 밤 흰 당나귀를 타고 산골로 가자. 출출이 우는 깊은 산골로 가 마가리에 살자. 눈은 푹푹 내리고 나는 나타샤를 생각하고 나타샤가 아니올 리 없다. 언제 벌써 내 속에 고종곤이 와 이야기한다. 산골로 가는 것은 세상한테 지는 것이 아니다. 세상 같은 건 더러워 버리는 것이다. 눈은 푹푹 내리고 아름다운 나타샤는 나를 사랑하고 어디서 흰 당나귀도 오늘 밤이 좋아서 응앙응앙 울을 것이다.